ตามติดชีวิตของอาอายไปรับเชิญที่อลังการโชว์กะบ่เว้น ไปติดขอบเวทีขอจับมือถือแขน มาลัยเต็มคออีกแล้ว สบายดี FC แฟนคลับทุกๆ ท่านก่อนแล้วกัน พบพ้อกันคลิปนี้ขอยกย้ายสายสวยจากประเด็นข่าวน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล หันหน้ามาหา FC แฟนคลับของอาอายสกุลนพร ลูกสาวของบอสนกพงศกรแห่งวงเสียงวิหคกันแล้วกัน กระแสที่โด่งที่ดัง กระแสที่ฮือฮามาแรงในช่วงนี้ต้องยกให้อาอายสกุลนพร แสดงอยู่กับวงใหญ่เสียงวิหคยามใด แตกวึ่นวึ่นทุกครั้งทุกงานทุกมื้อ มาลัยเข้ามาเต็มคอทุกมื้อ ด้านหน้าเวทีกะบ่ธรรมดา จากสมัยก่อนปีกายนี้ อาอายขึ้นมาก็อาจจะมี 10-20 คนมายืนอยู่หน้าเวที อาจจะเป็น FC แฟนคลับบ้านฮักนั่นบ้านฮักนี่ แต่ปัจจุบันนี้ปฏิเสธบ่ได้เนาะ ถึงว่าคนอยู่ในกลุ่มบ้านฮักบ่มาหา แต่พ่อๆ แม่ๆ อยู่ทางด้านหน้าเวที บ่มีผู้ใดบ่ฮู้จักอาอาย ขนาดมื้อวานนี้ไปฮับเชิญไปแสดง บ่แม่นวงที่ตนเองสังกัดหลัก เป็นวงรอง เป็นวงสำรอง วงน้อยที่ตั้งขึ้น แต่พวกเจ้าฮู้บ่ บอสนกอาอายไป อะยะ ถ้าผู้ใดบ่ได้ติดตาม ก็คงบ่ฮู้ว่าอันนี้ว่าวงใหม่ หากะตั้งบ่ฮอดฤดูกาลเดียว บ่ฮอดปีเทื่อ อันนี้บ่วงใหม่ อะยะ คนเต็มตั้งแต่หม่องซื้อบัตรจองตั๋ว เว้นซื้อบัตรจองตั๋วน่ะ งานฟรีเนาะ แต่ว่าคนเต็มตั้งแต่พุ้น ฮ้านขายเครื่อง จนมาจำหน้าเวที แล้วที่สำคัญที่เฮ็ดให้พวกเฮาแปลกใจ ปกติแล้ววงตั้งใหม่กระแสชื่อเสียงก็ยังบ่ทันมีหลาย โตชูวงพระเอกนางเอกก็บ่ทันเด่นบ่ทันดัง มันก็คงจะบ่มีคนไปเต็มอยู่ทางด้านหน้าเวทีพอปานใด แต่พวกเจ้าฮู้บ่ อาอายออกมา เต็มคือเก่า บ่แตกต่างจากวงเสียงวิหควงหนึ่ง ท่านผู้ชม คนแน่นเอียด อีบกันแล้วนี่ อยู่รอท่าถ่ายรูป รอท่าจับมือของอาอาย เต็มเวที อ้อมไปทางนั้น อ้อมมาทางนี้ เห็นแบบนี้แล้วก็รู้สึกว่าเป็นโตการันตีว่ากระแสอาอายปีนี้ต้องยกให้เขา ต้องหลีกทางให้น้อง ปกติแล้วคันกรณีว่าขึ้นกับวงตนเองสังกัดแท้ เฮาก็มั่นใจ FC แฟนคลับมาอยู่แล้ว มีอยู่แล้ว เพราะเขาติดตามวงใดวงนั้นเด้เนาะ แต่ปัจจุบันนี้นะ คนนอกจากจะติดตามวงแล้ว ยังติดตามศิลปิน ติดตามตัวน้องอาอาย อาอายไปขึ้นเวทีใด อาอายไปฮับเชิญอยู่หม่องใด นั่นก็คือพร้อมที่จะเดินทางไปให้กำลังใจ โย เนี่ย ทุกคน ว่าข้อยเว้าหลิ้น ว่าข้อยเว้าตั๋ว มีหลักฐานเป็นรูปภาพมาให้เบิ่ง นี่นะ เบิ่งไหม เฮ้ย มีทั้งผู้น้อย มีทั้งผู้ใหญ่ รุ่นอายุไล่เลี่ยกัน อาอาย รุ่นอายุตั้งแต่ 50 40 50 30 อาอาย แล้วก็รุ่นอายุประมาณ 10 ปีก็มีน้องๆ เฮ้ยยะ ป๊าดโถ ซุมเจ้าเอ้ย ซุมเจ้า อาอายมาในชุดสีบัว ภาษาลาวเอิ้นว่าชุดสีบัว คันว่าภาษาไทยก็สิว่าชุดสีชมพู ชุดสีชมพู ภาษาลาวเอิ้นว่าสีบัว น่าฮัก เป็นตาฮัก เป็นตาแพงคือเก่าเนาะ FC แฟนคลับยังตามให้กำลังใจล้นหลามคือเก่า อันนี้แหละเขาว่าคนเฮาเมื่อมันโด่งมันดังขึ้นมาเนาะ จะไปขึ้นเวทีใด จะไปเหยียบเวทีใด เวทีนั่นก็แตกอะยะ คุณค่าของคนโด่งคนดังมันอยู่จุดนี้แหละนะ ก่อนหน้าที่จะขึ้นทำการแสดง อาอายก็ได้มาแจกความหวานความแหวว โอ้โหย มาแจกความหวานความแหวว เบิ่งไหมทุกคน เดี๋ยวสิให้เบิ่ง ความเป็นตาฮักของอาอายนะ นี่นะ นะคะ วันนี้มารับเชิญที่หมอลำอลังการโชว์นะคะ ขึ้นเวทียังลูก พร้อมแล้วค่ะ วันนี้หวานฟรุ้งฟริ้งมาก หวานละมุนนะจ๊ะ เจอกันบนเวทีหมอลำอลังการโชว์นะคะ สวัสดีค่ะ อยู่ในรถบ้าน รถบ้านพ่อนกพงศกร ท่านผู้ชม โอ้โหย เหลือเชื่อ คือหมดคำสิเว้าแหม คือปฏิเสธบ่ได้เลย ว่าน้องอ๊ะอายคือโตชูวง ทั้งวงหนึ่งวงสอง ถ้าเป็นไปได้ ถ้างานมันบ่ไกลกัน เมื่อใดบ่มีวงใหญ่ให้อ๊ะอายมาวงน้อยเลย ให้มาวงน้อย คันอยู่ในรัศมีประมาณจัก 40-50 กิโลห่างกัน หรือว่าเป็น 100 กิโลก็ได้ เพราะว่าถนนทางฝั่งไทยมันก็ดี 100 กิโลนี่เฮาแล่นนี่บ่ฮอดชั่วโมงเนาะ ถ้าวงใหญ่พัก บ่มีงานแสดง แล้วก็แม่นให้พาอ๊ะอายมาขึ้นวงสองเลย เพราะว่าช่วงนี้มันเป็นช่วงหัวเลี้ยวหัวต่อ วงสองต้องการกำลังหลัก ต้องการผู้มีกระแสที่โด่งที่ดัง ถ้าหากว่าปีนี้ ปีหนึ่งนะ ปีแรกนี่ยังมีกระแสส่ำนี้ ยังคนเข้าชมหลายขนาดนี้ ปีสองนี่ต้องอาญะแน่นอน ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปอ่านคำคิดคำเห็นพ่อๆ แม่ๆ หลังจากที่เขาเจ้าเห็นความน่าฮักของอ๊ะอายค่ำคืนที่ผ่านมานี่ เขาเจ้าสิว่าจั่งใด คอมเมนต์นี่บอกว่า โอ้ย สวยงาม น่ารักมาก ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า มื้อนี้น้องสวยมาก อ๊ะอาย ว่าซั่น ผู้นี้ก็บอกว่า ชมพูสวยมาก สุดยอดมาก อ๊ะอาย ว่าซั่น น่ารักที่สุด ว่าซั่นเด้ โอ้ คือเป็นตาฮักแท้ มื้อนี้น้องอ๊ะอายงามหลาย ว่าซั่นเด้ ชุดงาม คนกะงาม ว้าว ว่าซั่น นี่นะ ทุกคน ไผจะไปคิดว่ามันจะเดินทางมาถึงจุดนี้ได้ จากเด็กน้อยอายุ 10 ปีเข้าวงการมา หน้าแหล่ๆ โตดำๆ ออกจากสวนเผือกสวนมัน แต่บัดมายืนอยู่บนเวที ทั้งบอสนก พงศกร ผูกคอต่อแขน FC แฟนคลับทั้งด้านหน้าเวทีทั้งออนไลน์ ทุ่มเทมาลัยให้ จากวันนั้นถึงวันนี้ เสียน้ำตาบ่จักกี่ครั้งเนาะ แต่ว่านางประสบผลสำเร็จในวัย 13 ปี ต่อไปนี้ ไผจะเทียบกับนางได้ในอนาคตอีกประมาณ 3 ถึง 5 ปีข้างหน้า วงการหมอลำมีผู้สืบทอดอีกคนหนึ่งอีกแล้ว คืออ๊ะอาย สกุณาพร ลูกสาวของพ่อนก พงศกรนั่นเอง สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน จบคลิปนี้แล้วก็จะไปกินข้าวกินน้ำ ไผอยากส่งกำลังแฮงใจให้อ๊ะอายก็กดไลค์กดแชร์กดติดตามได้ ที่สำคัญอย่าข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี